హలో అండి. ఎలా ఉన్నారు అందరూ? మీరందరూ బాగున్నారని అయితే అనుకుంటున్నాను. నేను కూడా చాలా బాగున్నానండి. ఈ వానాకాలంలో ఎండ రావడం అనేది గొప్ప విషయము. ఆ రోజంతా చాలా హ్యాపీగా అయితే అనిపిస్తుంది. బట్టలు ఉతుక్కోవచ్చు, వేరే పని కూడా చేసుకోవచ్చు. ఇంకా మధ్యాహ్నం అయ్యేసరికి వానమూడం వచ్చి వర్షం పడినా కానీ ఆశ్చర్యపోవాల్సిన అవసరం లేదు. ఎండొచ్చింది కాబట్టి మార్నింగే వాషింగ్ మిషన్ అయితే ఆన్ చేసి వెళ్తున్నానండి. ఇంట్లో పని అయితే తర్వాత చూసుకుంటాను. మా హస్బెండ్ వచ్చేసి తినేసి వెళ్ళిపోయారండి. నేను కూడా ఒక రాగి ముద్దనైతే తిన్నాను. ఇంక ఇక్కడ వచ్చేసి నేరేడు పళ్ళు అయితే ఉన్నాయి. వాటిని వాష్ చేసుకొని తినాలి. నేరేడు పళ్ళు బాగా మాగిపోయాయి అనుకోండి, ఎక్కువగా దోమలు అయితే వస్తూ ఉంటాయి కదా, చిన్న దోమలు. చూడండి, నేను పట్టుకుంటే దీని చుట్టే తిరుగుతూ ఉన్నాయి. నిన్న నైట్ అయితే మా హస్బెండ్ ఈ పళ్ళని అయితే తీసుకొచ్చారండి. ఇంకా సీజన్ అయిపోతుంది అనేసి లాస్ట్ టైం అయితే తెప్పించుకున్నాను. ఇంకా బట్టలన్నీ అయితే ఆరేస్తున్నానండి. పాపం ఒక సిస్టర్ అయితే నాకు కమెంట్ చేసింది, నేను న్యూలీ మ్యారీడ్ అండి, బట్టలు ఆరేసేది చూపిస్తారు, వేసేది చూపిస్తారు, కానీ ఉతికేది ఎలా ఉతకాలనేది చూపించలేదు అని. సో నేను తప్పకుండా అదైతే చేసి చూపిస్తాను. నేను ముందైతే ఎక్కువ బట్టలు ఉతికినా సరే అలసట అనేది వచ్చేది కాదండి. ఈ మధ్య అయితే ఎక్కువసేపు అయితే బట్టల్ని, టీషర్ట్స్ని కానీ రుద్దలేకపోతున్నాను నేను. నాకు చెయ్యి అయితే నొప్పి వచ్చేస్తుంది. ఇంకా మా ఇంటి ముందంతా మన్ను రోడ్డు ఉండడంతో వెహికల్స్ అన్నీ వచ్చేటప్పుడు పోయేటప్పుడు బురదనంతా ఇక్కడే రాసిపోతాయండి. చాలా అయితే చాలా మన్ను అయితే ఎక్కువైతే వచ్చేసింది. మన ఇంటి ముందర మాత్రం నేను క్లీన్ చేస్తాను. ఇంకా రిమైనింగ్ అంతా క్లీన్ చేయడానికి నాకు కుదరదు కదా. నేనైతే మా హస్బెండ్ షర్ట్స్ని నానబెట్టి పెట్టేశాను. ఇంకా వాషింగ్ మిషన్లోకి వచ్చేసి వాటర్ అనేది చాలా స్లోగా అయితే వస్తున్నాయి. ఇవి 15 డేస్కి ఒకసారైనా మనం పైప్లను అనేది క్లీన్ చేసుకోవాలి, లేదంటే మన్న వచ్చేదంతా ఫిల్టర్ దగ్గర ఆగిపోతుందని చెప్తూ ఉంటారు కదా. డెమో చూయించుకోవడానికి వచ్చినప్పుడు కూడా ఆ పర్సన్ అయితే అలాగే చెప్పారు. 15 డేస్కి ఒకసారి ఈ ఫిల్టరింగ్ దగ్గర క్లీన్ చేయండి మేడం, అలాగే డ్రమ్ క్లీనింగ్ అనేది 45 డేస్కి 30 డేస్కి అలా అయితే చేసుకోండి, అప్పుడు మెషిన్ అనేది ఎక్కువ రోజులు వస్తుంది అని అయితే చెప్పారు. నేనైతే అంతగా అయితే ఏం పట్టించుకోవడం అయితే లేదు. బట్ ఈరోజు వాటర్ అయితే చాలా తక్కువ వస్తున్నాయి ఏంటని అయితే అన్నీ క్లియర్ చేస్తున్నాను. మా వాషింగ్ మిషన్ బయట పెడతాం కాబట్టి పెద్దగా చెప్పనక్కర్లేదు. ఇంట్లోకే మనం ఎంత తుడిచినా దుమ్ము ధూళి వస్తూనే ఉంటుంది. అలాంటిది బయట ఉందంటే దీనిపైన రోజు క్లీన్ చేసినా సరే దుమ్ము అయితే పడుతూనే ఉంటుంది. అందుకే నేను కూడా ఏ రోజైతే వాషింగ్ మిషన్ వేస్తానో ఆ రోజు మాత్రమే పైన అంతా క్లీన్ చేస్తున్నానండి. హోమ్ టూర్ చేయమని అయితే చాలామంది అడిగారు. నేనైతే శ్రావణ మాసంలో క్లీనింగ్ పర్పస్ మొత్తం అయిపోతుంది చూడండి, ఆ టైంలో చేద్దామని అయితే అనుకుంటున్నాను. మీరేమంటారో చెప్పండి. సో ఇక్కడ వచ్చేసి వాషింగ్ మిషన్లో ఫిల్టర్ దగ్గర ఈ చెత్త అంతా అయితే వచ్చింది. ఇదంతా ఇసుకనో మన్నో తెలీదు, చాలా వరకు అయితే నిండిపోయింది. దీన్నంతా ఇప్పుడు నేను క్లీన్ చేయాలి. అది చేయితో తీస్తూ ఉంటే రావడం లేదండి. ఇంకా నేను పట్టికర తెచ్చుకొని దాన్ని అయితే రిమూవ్ చేయాల్సి ఉంటుంది. మా ఇంట్లో ఇలాంటి చిన్న చిన్న పనులన్నీ నేనే చూసుకుంటాను. వాష్రూమ్లో కూడా ట్యాప్లో ఏవైనా ఫిల్టర్ దగ్గర కొంచెం మన్ను అవి అంతా ఇరుక్కుపోతుంటాయి కదా, వాటిని రిమూవ్ చేసేది, మళ్ళీ పెట్టేది, క్లీన్ చేసేది, ఇవన్నీ కూడా నేనే చేసుకుంటాను. ఇవన్నీ బేసిక్ థింగ్స్ కాబట్టి మనం కూడా తెలుసుకోవాలి. మన హస్బెండ్స్ మీదే డిపెండ్ కాకుండా మనం తెలుసుకుంటే వాళ్ళని అడగాల్సిన అవసరం లేకుండా మనమే చేసుకుంటాము. ఇంక ఇక్కడ వచ్చేసి మొత్తం నేను ఇక్కడ ఏదైతే కనిపిస్తుందో ఆ ప్లేస్ అంతా క్లీన్ చేశానండి. మోటార్ పైప్లో వచ్చేసి నీళ్ళు అయితే రావలేదు, కరెంట్ లేదు ఈ టైంలోనే. ఇంకా కరెంట్ కోసం వెయిట్ చేస్తూ ఉంటే టైం ఎక్కువ అవుతుందని అయితే నేనే బకెట్ తోటి అయితే నీళ్ళంతా క్లీన్ చేశాను. వాటర్ వచ్చింటే గిన కరెంట్ ఉంటే మొత్తం అంతా నేనే క్లీన్ చేసేదాన్ని పైప్ తోటి. అందుకే ఆ ఏరియా అంతా కూడా కొంచెం వదిలేసాను నేను. ఏదైతే ముందంతా కనిపిస్తుందో అదంతా క్లీన్ చేసేసాను. ఈ ఇంట్లో డోర్స్ మాత్రం బెడ్రూమ్ కానీ లేదంటే మెయిన్ డోర్ కానీ రెండు ఒకేలాగే చేయించారు. చాలా స్టాండర్డ్ డోర్స్ అయితే చేయించారండి. రెంట్ పర్పస్ లాగా అయితే అస్సలు లేదు. మనం ఇళ్ళల్లో ఏవైతే మంచి క్వాలిటీ ఉంటాయో అలా అయితే చేయించారు వీళ్ళు. మన చెట్లకైతే రోజు నీళ్లు పోయాల్సిన అవసరమే లేదండి. వానాకాలంలో అయితే
బెంగళూరులో కొంచెం సేపు అయినా వర్షం అయితే పడుతుంది. మనం పోసే నీళ్ళ కన్నా దేవుడిచ్చే నీళ్ళు చాలా బాగా అతుక్కుపోతాయి కదా, అందుకే నేను కూడా వదిలేస్తున్నాను. సో ఈరోజైతే మన పువ్వులు ఇలా పూసాయి. సింక్ అంతా క్లీన్ చేసిన తర్వాత మళ్ళీ సింక్లో ఏదైనా కడగాలంటే నాకు నచ్చట్లేదు. ఇంకా అందుకనే ఈ ఒక్కటే కదా అని అయితే బయట అయితే కడుగుతున్నాను. రేపు వచ్చేసి దోశలకైతే నానబెడుతున్నానండి. అదొక్కదానికే మళ్ళీ సింక్ని ఎందుకు బాగా ఎండిన దాన్ని మళ్ళీ నీళ్ళు పోయడం అని అయితే బయట అయితే వాష్ చేస్తున్నాను. నేను మొన్న ఒక వీడియోలో చెప్పాను కదండి, అడ్రస్ వెరిఫికేషన్కి పిన్ అయితే రావడం లేదు. 2 పిన్నులను అయితే వాళ్ళు సెండ్ చేశారు కానీ నాకైతే రిసీవ్ అవ్వడం లేదని. దానికి కొంతమంది అయితే కమెంట్ చేస్తారు, వాళ్ళందరికీ చాలా థ్యాంక్స్. ఇంకా నేను వచ్చేసి ఒక సిస్టర్ని అయితే కన్సల్ట్ అయ్యాను. అంటే ఇలా ఇలా అయ్యింది అని చెప్తే తను ఫుల్గా అడ్రస్ పెట్టాలి. ఎందుకంటే మనము మీషోకి కానీ లేదంటే ఫ్లిప్కార్ట్ కానీ వీటికి మనం ఎలా పెట్టినా వాళ్ళు మనకు కాల్ చేసి వస్తారు. కానీ పోస్ట్ ఆఫీస్ అలా కాదు, మనం క్లియర్గా అడ్రస్ అయితే ఇవ్వాల్సి ఉంటుంది. లైక్ ఎలా అంటే హౌస్ నెంబరు, స్ట్రీట్ నెంబరు, ఇంకా అలాగే ఏ విలేజ్, డిస్టిక్, ఇలా అన్నీ కూడా కరెక్ట్గా ఇవ్వాలి. లేదంటే మీకు అది పిన్ అనేది రిసీవ్ అవ్వదు. అలా ఒకసారి మీకు రాలేదు అంటే వెంబడెంబడే అలాగే చేసేయకండి. ఫుల్గా కరెక్ట్గా ఏదైతే హౌస్ నెంబర్తో సహా ఉంటుందో వాటిని మాత్రమే ఇవ్వండి అని తనైతే నాకు అడ్రస్ని అయితే అప్డేట్ చేసి ఇచ్చింది. సో నేను పిన్ అయితే మళ్ళీ రీసెండ్ చేయాల్సి ఉంటుంది. రీసెండ్ చేసిన తర్వాత అది నాకు కనుక వచ్చింది అంటే నేను ఆమె నేమ్ కానీ ఆమె ఛానల్ గురించి కానీ మీతో అయితే షేర్ చేస్తాను. మీకు ఎవరికైనా మానిటైజేషన్ గురించి కానీ లేదంటే యూట్యూబ్ పరంగా ఎలా స్టార్ట్ చేయాలి లేదంటే ఏమైనా డౌట్స్ ఉంటే తననైతే అడగండి. తను చాలా త్వరగా అయితే రెస్పాండ్ అవుతుంది. మళ్ళీ తను ఎలాంటి అమౌంట్ అడగలేదు. మళ్ళీ ఇంకా ఏంటంటే మీరు నా సబ్స్క్రైబ్ చేసుకుంటేనే నేను మీకు ఇలా ఇన్ఫర్మేషన్ ఇస్తాననేది కూడా నాకైతే ఏం షేర్ చేయలేదు. ఈ కాలంలో మనకి ఏమీ తీసుకోకుండా ఇన్ఫర్మేషన్ ఇచ్చేవాళ్ళు చాలా తక్కువ మంది ఉన్నారు. సో మీకు ఎవరికైనా హెల్ప్ఫుల్ అవుతుంది కాబట్టి నెక్స్ట్ టైం నేనైతే ఆమె పేరు చెప్తాను. ఇంకా ఈవినింగ్ వచ్చేసరికి నేనంతా ఫ్రెష్ అయిపోయానండి. మా హస్బెండ్ వచ్చేసి ఇంకా రాలేదు. ఈరోజు వాళ్ళ అమ్మగారు అయితే వస్తున్నారు ఇంటికి, అందుకని తను పికప్ చేసుకోవడానికి బస్ స్టాండ్కి అయితే వెళ్ళారు. ఫుల్గా అయితే వర్షం పడుతుంది ఈరోజు. కరెంట్ వచ్చేసి 4 గంటలకు 3 గంటలకు అలా అయితే పోయిందండి. ఇంకా 7 గంటల వరకు అయితే కరెంట్ ఇవ్వలేదు. ఈవినింగ్ మాత్రమే వర్షం పడుతూనే ఉంది, ఇంకా స్టాప్ అయితే అవ్వలేదు. కరెక్ట్గా వంటలు చేసుకునే టయానికైనా కరెంట్ ఇచ్చారు. అమ్మాయి అనుకున్నా. నేను అప్పటికే ఇక్కడైతే బంగాళదుంపనైతే కుక్కర్లో వేసి పెట్టానండి ఉడకడానికి. ఈరోజు వచ్చేసి మా ఇంట్లో రెట్ట ఆలుగడ్డ కూర అండి. సో మళ్ళీ కొంచెం ఇంటికి ఎవరైనా వస్తున్నారంటే వాళ్ళ షెడ్యూల్స్ని నేను ఏమీ తారుమారు చేయకుండా మామూలుగా విలేజెస్లో ఎలా వండుతారో సో అలాగే ఒక 5-6 డేస్ అయితే ఉండబోతుంది. తర్వాత ఇంకా నా షెడ్యూల్స్ అనేటివి నేనైతే స్టార్ట్ చేసుకుంటాను. అందుకే నైటే మా ఊర్ల సైడ్ అయితే రెట్ట చేసేది. చాలామంది చాలా వరకు నైటే చేసుకుంటారు. ఎప్పుడో ఒకసారి మాత్రమే మార్నింగ్ టైంలో చేసుకుంటారండి. ఇంకా అందుకనే నేను కూడా నైటే చేస్తున్నాను. ఇప్పుడు మా హస్బెండ్ అయితే మెట్రోకి అయితే వెళ్ళారండి. ఎందుకంటే ఫుల్గా రైన్ అయితే పడుతుంది. ఇంకా బైక్లో వెళ్ళడానికి అయితే తనకు కుదరలేదు. నేనైతే వంట చేసేసాను వాళ్ళు వచ్చేసరికి. సో ఇలా కొన్ని రోజులు అయితే లేట్ నైట్స్ అయితే ఉంటాయి. 10 గంటలు అలా అయితే అవుతాయి. ఇంకా టీవీ చూసుకుంటూ అలా ఈరోజు అయితే గడిచిపోయింది. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్ బాయ్.